소고기 다진 육 핏물 빼주고 두부도 물기를 싹 빼주세요. 진간장 2큰술, 설탕 1.5큰술, 다진 마늘 1큰술, 소금 반 큰술, 후추 10바퀴 갈갈갈 갈아주고 참기름 1.5큰술로 간을 해주세요. 다진 대파 4큰술, 양파 4분의 1개 다져주고 다진 당근 2큰술, 버섯 1송이 다져서 속재료로 해줄게요. 이제 모든 재료가 골고루 섞일 수 있도록 조물조물 섞어주세요. 다진 육을 동그랗게 조물조물 모양을 만들어 밀가루를 묻혀서 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘 계란 2개 까서 풀어주고 후라이팬에 기름 둘러 약불로 구워주세요. 속까지 부드럽게 익으려면 약불로 오랜 시간 구워줘야 합니다. 촉촉하고 부드러운 소고기 동그랑땡 완성입니다.